নমস্কার ছাত্র ছাত্রীসকল, আশা কৰোঁ সকলোৱে ভালে আছা। মই আজি তোমালোকৰ কাৰণে লৈ আহিছোঁ এটা নতুন ভিডিঅ'। এই ভিডিঅ'ত মই তোমালোকক অসম জাতীয় বিদ্যালয়ৰ সপ্তম শ্ৰেণীৰ গণিত বিষয়ৰ 10 নং অধ্যায়ৰ অনুশীলনী 10A-ৰ 11, 12 আৰু 13 নং প্ৰশ্ন 3টা সমাধান কৰাম। চোৱা, 11 নং প্ৰশ্ন তোমাক কি সুধিছে? 11 নং প্ৰশ্ন তোমাক সুধিছে যে তলৰ উক্তিবোৰ সত্য নে অসত্য লিখা। চোৱা, ইয়াত আমাক প্ৰথমতে কি কৈছে, স্বাভাৱিক সংখ্যাবোৰ হৰণ প্ৰক্ৰিয়া সাপেক্ষে আবদ্ধ। চাবা, ইয়াতে যে আমাক কৈছে আবদ্ধ, এই আবদ্ধ মানে কি তুমি প্ৰথমতে বুজিব লাগিব। ইয়াতে কৈছে স্বাভাৱিক সংখ্যা, তাৰমানে কি হ'ব লাগিব, তোমাৰ দুটা স্বাভাৱিক সংখ্যাক যদি আমি এটাক আনটোৰে হৰণ কৰোঁ আৰু এটা যদি স্বাভাৱিক সংখ্যাই আহে তেতিয়া সেইটো তোমাৰ কি আবদ্ধ বুলি আমি ক'ব পাৰিম। যেনে ধৰা এটা স্বাভাৱিক সংখ্যা 5, 5ক যদি আমি আন এটা স্বাভাৱিক সংখ্যা যেনে 6ৰে হৰণ কৰোঁ, যদি স্বাভাৱিক সংখ্যাই আহে সদায় আহিলে তেতিয়া আমি তাক ক'ম যে এইটো কি হৰণ প্ৰক্ৰিয়া সাপেক্ষে আবদ্ধ। কিন্তু চাবা, আমি যেতিয়া 5ক আমি 6ৰে হৰণ কৰিম তেতিয়া কি এটা স্বাভাৱিক সংখ্যা নাহে, এইটো কি দশমিকত আহিব, গতিকে এইটো কি এটা স্বাভাৱিক সংখ্যা নহয়, গতিকে এইটো কি স্বাভাৱিক সংখ্যাবোৰ হৰণ প্ৰক্ৰিয়া সাপেক্ষে আবদ্ধ নহয়, গতিকে এইটো কি অসত্য। ইয়াতে এইটোৰ উত্তৰ হ'ব কি অসত্য। তাৰপিছত চোৱা, বিত আমাক কি দিছে, পূৰ্ণ সংখ্যাবোৰ হৰণ প্ৰক্ৰিয়া সাপেক্ষে আবদ্ধ নহয়। এইটো চোৱা, 5 আৰু 6 দুয়োটা কি পূৰ্ণ সংখ্যা, গতিকে এইটোৰ দ্বাৰা আমি ক'ব পাৰিম যে পূৰ্ণ সংখ্যাবোৰ কি হৰণ প্ৰক্ৰিয়া সাপেক্ষে আবদ্ধ নহয়। ইয়াতে চোৱা, আবদ্ধ হ'লে কি ইয়াতে পূৰ্ণ সংখ্যা আহিলেহেঁতেন, কিন্তু ইয়াতে চোৱা 0 পইণ্ট কিবা আহিব, এইটো এটা পৰিমেয় সংখ্যা হ'ব, গতিকে আমি ক'ব পাৰিম যে পূৰ্ণ সংখ্যাবোৰ কি হৰণ প্ৰক্ৰিয়া সাপেক্ষে আবদ্ধ নহয়, গতিকে ইয়াতে নহয় বুলি কৈছোঁ, গতিকে এইটো কি সত্য। এটা আবদ্ধ বুলি ক'লে তেতিয়া কি হ'লহেঁতেন, অসত্য হ'লহেঁতেন। আকৌ ইয়াতে কৈছে অখণ্ড সংখ্যাবোৰ হৰণ প্ৰক্ৰিয়া সাপেক্ষে আবদ্ধ নহয়, এইটো হ'ব সত্য, কাৰণ আমি ছেম উদাহৰণ ল'ব পাৰোঁ, এইটো কি হ'ব সত্য। তাৰপিছত আমাক চোৱা, ডিত কি দিছে, 5/0 এটা পৰিমেয় সংখ্যা। চোৱা, 5/0 এটা পৰিমেয় সংখ্যা নহয়, কাৰণ পৰিমেয় সংখ্যাত কেতিয়াও কি তলত শূন্য থাকিব নোৱাৰে। পৰিমেয় সংখ্যাৰ যিটো ডেফিনেশ্যন আছিল পৰিমেয় সংখ্যা কাক বোলে, তাতে তোমালোকে পাই আহিছা যে পৰিমেয় সংখ্যাবিলাক যিবিলাক আমি কি পি বাই কিউ আকাৰত প্ৰকাশ কৰিব পাৰোঁ, পি কিউ দুয়োটা কি অখণ্ড সংখ্যা, কিন্তু কিউ কি নট ইকুৱেল টু 0, সেইবিলাক সংখ্যাই আমাৰ কি পৰিমেয় সংখ্যা, কিন্তু ইয়াতে তলত আমাক 0 আছে, গতিকে এইটো কি পৰিমেয় সংখ্যা নহয়, গতিকে এইটো কি এইটো হ'ব আমাৰ কি অসত্য। তাৰপিছত চোৱা, 11 আমাক কি দিছে, 22/7 এটা পৰিমেয় সংখ্যা। চোৱা, 22/7 এটা পৰিমেয় সংখ্যা, এইটো সত্য, কাৰণ পৰিমেয় সংখ্যা হ'বলৈ হ'লে এইটো কি পি বাই কিউ আকাৰত থাকিব লাগে, লগতে পি কিউ দুয়োটা অখণ্ড সংখ্যা হ'ব লাগে। চোৱা, এইটো ওপৰতটো পি, পিটো কি অখণ্ড সংখ্যা, কিউ ইয়াতে 7 আছে, 7ও কি অখণ্ড সংখ্যা, কিন্তু তলত শূন্য থাকিব নোৱাৰে, এতিয়া চোৱা শূন্য বাদ দি 7 আছে, গতিকে এইটো আমাৰ কি পৰিমেয় সংখ্যা হ'ব। এফত আমাক কি দিছে, চোৱা, সকলো ভগ্নাংশ এটা পৰিমেয় সংখ্যা, গতিকে এইটো সত্য, তুমি যিমানে ভগ্নাংশ নিলিখা কিয় যে 5/1, 10/3, 10^-3, এনেকৈ যিমান ভগ্নাংশ তুমি লিখিবা সকলোবিলাকে তোমাৰ কি পৰিমেয় সংখ্যাই হ'ব, কাৰণ এইবিলাকৰ চোৱা ওপৰত আৰু তলত সদায় কি আহি আছে, আমাৰ অখণ্ড সংখ্যা আহি আছে আৰু তলত কি শূন্য অহা নাই, গতিকে এইবিলাক কি হ'ব পৰিমেয় সংখ্যা হ'ব, গতিকে এইটো কি সত্য। তাৰপিছত চোৱা, আমাক জিত কি দিছে, সকলো পৰিমেয় সংখ্যা এটা ভগ্নাংশ। চোৱা, এইটো অসত্য, কাৰণ আমি লিখিলোঁ 5, 5 এটা কি পৰিমেয় সংখ্যা, কিন্তু 5টো কি ভগ্নাংশ নহয়, বা তুমি লিখিলা 0, 0 এটা কি পৰিমেয় সংখ্যা, কিন্তু এইটো কি ভগ্নাংশ নহয়। আকৌ চোৱা, এইচত কি দিছে, যে সকলো পৰিমেয় সংখ্যাই একোটা অখণ্ড সংখ্যা, এইটো কি হ'ব অসত্য হ'ব, কাৰণ চোৱা তুমি লিখিলা যে 5/7 এইটো এটা কি পৰিমেয় সংখ্যা, বা লিখিলা 22/7 এইটো এটা কি পৰিমেয় সংখ্যা, বা তুমি লিখিলা 10/3 এইটো এটা কি অখণ্ড সংখ্যা নহয়, এইবিলাক কি পৰিমেয় সংখ্যা, অখণ্ড সংখ্যা হ'বলৈ হ'লে তোমাৰ কি হ'ব লাগিব, এইবিলাক -1, -2, -3 এইবিলাক নহ'লে 0, 1, 2, 3, 4, 5 এইবিলাকহে অখণ্ড সংখ্যা, কিন্তু তুমি যিমানে পৰিমেয় সংখ্যা লিখা যে তুমি লিখিলা 0, 0 এটা কি অখণ্ড সংখ্যা পৰিমেয় সংখ্যা, কিন্তু তুমি যদি লিখা 10/1 তো এইটো এটা কি পৰিমেয় সংখ্যা, কিন্তু 10/1টো এটা কি অখণ্ড সংখ্যা নহয়। তোমালোকে নিশ্চয় সত্য অসত্যকেইটা বহুত ধুনীয়াকৈ বুজি পাইছা। এতিয়া আমি 12 নং প্ৰশ্নটো সমাধান কৰোঁ। চোৱা, আমাক 12 নং প্ৰশ্নত কি দিছে, তলৰ পৰিমেয় সংখ্যাকেইটাক ধনাত্মক হৰ বিশিষ্ট পৰিমেয় সংখ্যালৈ ৰূপান্তৰিত কৰিব লাগে। চোৱা, প্ৰথমতে কি দিছে, 14/-9, ইয়াতে চোৱা আমাৰ হৰটো কি আছে, -9 আছে, এইটো আমাৰ কি এই হৰটো -9ৰ পৰা আমাৰ কি +9 বনাব লাগে, গতিকে চোৱা একেবাৰে সহজ, তুমি যদি এই তলৰ হৰটো যদি তোমাৰ ধনাত্মক বনাব লাগে তুমি চিম্পল কি কৰিবা, এই তলৰ এই হৰৰ লগত তুমি -1 এটা পূৰণ কৰি দিবা, তলত যদি তুমি এটা -1
एक पूरण कर ऊपर तो कि लगे माइनास एक पूरण कर लगे चुना तलत की माइनास माइनास प्लास हो जाए गए प्लास लिखार प्रयोजन ना नगत एक पूरण कर ले कि न ऊपर प्लास माइनास माइनास चौध्य एक गुण कि हम चौध्य एक तुम यू करा माइनास थार्टीन बनास सेवेन्टीन इतना तुम कि चुना माइनास सेवेन्टीन तुम कि माइनास वन पूरण करा एक तुम कि माइनास थार्टीन कि तुम माइनास वन पूरण कर माइनास माइनास प्लास सोतर एक गुण सोतर ये माइनास माइनास प्लास तेरह एक गुण तेरह ये कि हर तो चुना धनात्मक हो गल अति सहजते तार पास चुनाव कि दी से वन जिरो फाइव बै माइनास नाइन्टी नाइन इतने तुम आगर दौरे हेरी करा आगर दौरे तुम कि नाइन्टी नाइन माइनास एक पूरण करा ऊपर तुम कि एश पाँच माइनास एक पूरण करा इतने चुना कि माइनास माइनास प्लास नाइन्टी नाइन एक पूरण कर ले क्या नाइन्टी नाइन प्लास ऊपर कि प्लास माइनास माइनास एश पाँच एक पूरण कर ले माइनास एश पाँच एक तुम इतने माइनास टू हाण्ड्रेड माइनास थ्री हाण्ड्रेड फोर्टी नाइन यूर हर तो किस माइनास थ्री हाण्ड्रेड फोर्टी नाइन आसो धनात्मक तुम कि माइनास थ्री हाण्ड्रेड फोर्टी नाइन माइनास एक पूरण कर दिया एक तुम ऊपर तो माइनास दुशर तुम माइनास एक पूरण करा एक बार सहज चुना गल माइनास माइनास प्लास ऊनपचासर एक पूरण कर लेश ऊनपचास माइनास माइनास प्लास हो गल इतने माइनास माइनास प्लास दुशर एक पूरण कर लेश इतना सब प्रत्येक तुम कि हर तो कि धनात्मक हो गई चुना एक बार सहज प्रश्न आज तुम लोग निश्चय ये बुझी पैसा इतना आम तेरह नंग प्रश्न तो समाधान करूँ चुना तेरह नंग प्रश्न तुमको कि सी से तलर परिमेय संख्या लखिष्ट आकार प्रकाश करा चुना एक नंग प्रश्न तुमको कि दी से एट बै सेवेन्टी टू यू के बार कि लखिष्ट आकार प्रकाश कर लगे एक बार सहज प्रश्न चुना एट बै सेवेन्टी टू केने करम चुना प्रथम चुना दूटा संख्या किहेरे हरण जाए तुम सीटे इतने काटाटि कर ले चुना आठेरे यूक जा आठेरे जब कई बार न बार चुना आठर एक गुण आठ आठ न गुण बहत्तर गति के एट बै सेवेन्टी टू लखिष्ट आकार हम माइनास वन बै नाइन एक आम तेरह दु नंग प्रश्न तो समाधान करूँ इतने चुनाव कि दी से थार्टी सिक्स बै एट्टी फोर थार्टी सिक्स बै एट्टी फोर चुना एक बार सहज प्रश्न थार्टी सिक्स बै एट्टी फोर चुना दूटा संख्यक आम कि हरण जो तुम लोग डायरेक्टली काटाटि करा तेनालीरक काटा दुएरे प्रथम छत्तीसक गल ऊर बार यूक चुना दुएरे कबार प्रथम आठर मजद गल चार बार चार मजद गल दुई बार तक चुना दूटे छयरे जाए छयरे यूक जब तीन बार छि गुण ऊर और छः सत गुण किस गति के थ्री बै सेवेन थार्टी सिक्स बट्टी फोर लखिष्ट आकार प्रकाश कर ले कि थ्री बै सेवेन इतना आम तीन नंग प्रश्न तो समाधान करूँ चुना तुमको कि एट्टी फाइव बै थार्टी फोर चुना दूटा संख्यक आम सोतर हरण जाए एट्टी फाइव बै थार्टी फोर दूटा संख्यक आम सोतर हरण जाए सोतर यूक जाए दुई बार यूक जाए पाँच बार गति के एट्टी फाइव बै थार्टी फोर लखिष्ट आकार कि हम फाइव बै टू फाइव बै कि टू आते आम तेरह चार नंग प्रश्न तो समाधान करते फोर हाण्ड्रेड सेवेन बै फोर हाण्ड्रेड एट्टी वान चुना चार सत और चार एकाशीक आम कि सत्रिशेरे हरण कर चुना सत्रिशेरे चार सतक एगार बार जाए और चार एकाशीक तेरह बार हरण कर गति के इलेवेन बै थार्टीन एक बार सहज आज चुना इतना आम लास्ट तीनश तेईस ब चार सत्रिश यू समाधान कर माइनास माइनास की केनसल जा तेईस और चार सत्रिशक ऊनुशे हरण जाए ऊनुशे श तेईसक जाए सोतर बार और चार सत्रिशक जाए तेईस बार गति के तमार किवेन्टीन बै ट्वेंटी थ्री एक बारे सहज प्रश्न आज तुम लोग निश्चय आज भिडियो ठीक हुआ अंक क्या बहुत धुनिया को बुझी पासा जो बुझी पासा तेहले निश्चय यह भिडियो लाइक करा कमेन्ट कर तुम लोग बंधु बान्धवी भिडियो शेयर करा और जो तुम ये चेनेल प्रथम आसा निश्चय चेनेल सबसक्राइब करा और का घंटार बटन तो दबा दी तो परवर्ती भिडियो नोटिफिकेशन तुम अति सोकाले पा पारा धन्यवाद।